మనం ఉన్న క్రైస్తవ్యం నుంచి కూడా మంచి నాయకులు ఇన్ఫ్లుయెన్స్ చేయగలిగినటువంటి వారు పెద్దల దగ్గర మనకు ఉన్నారు. కాబట్టి వారు మనకు ఉండడం, మనం వారితో ఉండడం ముఖ్యం. ఎందుకంటే రేపు మున్సిపల్ ఎలక్షన్లు రాబోతూ ఉన్నాయి. క్రైస్తవ సమాజానికి దాదాపుగా 33,000 నియోజకవర్గంలో క్రిస్టియన్ ఓటు బ్యాంక్ ఉందని, అదే సమయంలో 1,00,000 మంది దాదాపుగా క్రైస్తవ సమాజం కన్వర్ట్ అందరు కలిపి కూడా ఉన్నారని ఒక సమాచారం అయితే ఉంది. కాబట్టి మరి ఇంత విశేషమైన జనాభాగా ఉన్న మనం మరి ఎన్నో సమస్యలతో ఉన్నాం. కాబట్టి వారు కూడా మాట్లాడుతూ ఏ విధంగా ఈ యొక్క క్రిస్టియన్ జేఏసీ తలపెట్టిన కార్యక్రమానికి వారి సహకారం తీసుకు తెలియజేస్తారు. వారు కోరింది ఏమిటంటే, నేను దాదాపు అన్నది చెప్పాను, 60 నుంచి 100 లోపు ఉంటారన్న. అంటే ఏం పర్వాలేదని ఉదయం ఫోన్ చేసినప్పుడు కూడా నేను పొట్టేలు మొత్తం క్లీన్ చేపిస్తున్నాను, ఏటని తెప్పించాను అని చెప్పారు. ఎంతో ఇంట్రెస్ట్గా వారు కూడా ఆ భోజన కార్యక్రమం చేస్తారని బట్టి దేవుడు స్తుతిస్తున్నా. వారు కూడా వచ్చి వారి యొక్క సహకార ప్రోత్సాహ గ్రీటింగ్ తెలియజేయాలని ప్రభు పేట మనవి చేస్తున్నారు.